อันตี้เป๋นมิตรในตางธรรม เป๋นตี้ฮัก เป๋นตี้นับถือของตุ๊เจ้าทุกท่านทุกคน รายก๋านปกิณกะแห่งธรรมะสัพเพเหระ ก็มาปบมาปะกับญาติกับโยม ต้านผู้ฟังตังหลายอีกเช่นเคย เป๋นประจ๋ำโยมทุกวันในเวลาเดียวกั๋นนี้ และตางสถานีวิทยุแห่งนี้ ต้องขออภัยเมื่อตะวันวานนี้ ญาติโยมตี้เป๋นแฟนรายก๋านเปิดฮับฟัง บอกว่าฟังน้อยๆ เดียวดับหายไปเหีย เกี่ยวกับระบบไฟฟ้าตะวานี้นะ มีเหตุขัดข้องในบางสิ่งบางอย่าง ต้องขออภัย ต้องขออภัยกับญาติกับโยมตวยจิม เอาละ ญาติโยม ต่อไปเฮามาไหว้พระสวดมนต์กั๋นเน่อ เปื้อเป๋นมังคละเป๋นมงคลแก่ตั๋วแก่ต๋น และถวายพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอหื้อพระองค์ได้ทรงหายจากอาก๋านพระประชวร ขอพระองค์มีสุขภาพพลามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนาน ขอถวายพระพร เอาละ ต่อไปญาติโยมไหว้พระต่อไปพร้อมๆ กั๋น อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ ต่อไปก็กล่าวกำนมัสการว่าพร้อมๆ กั๋นไป นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ ยะโตหังภะคินิ อะริยายะชาติยา ชาโตนาภิชานามิ สัญจิจะปานัง ชีวิตา โวโรเปตา เตนะสัจเจนะ โสตถิเต โหตุ โสตถิ คัพพัสสา โพชฌังโค สติสังขาโต ธัมมานังวิจโย ตถา วิริยัมปิ ติปัสสัทธิโพชฌังคาจะ ตถาปะเร สมาธุเปกขาโพชฌังคา สัตเตเต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะจะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิเต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิเต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนาภิปิริโต จุณทัตเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวาจะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิเต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคา อาตะกิเลสาวะ ปัตตานุปปาติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิเต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ตังกรมอุตุได้ประกาศ ได้บอกว่านับตั้งแต่เมื่อตะวันวา มาถึงปัจจุบันบ่าเดี่ยวนี้ ตี้บริเวณวัดหนองตองและใกล้เคียง บ่มีรายงานฝนตกแม้แต่หยดเดียว สำหรับอากาศนั้น ลมเย็นยังมีต๋อนเจ๊า แต่ต๋อนบ่ายต๋อนสายไปนี้ฮ้อนเนาะ ตกแลงค่ำคืนอากาศก็ยังฮ้อนอยู่ วันนี้ท้องฟ้าแจ่มใส อุณหภูมิ 22 องศา ก็จึงแจ้งเอื้อแก่ญาติแก่โยม ต้านตังหลายได้ฮับฟังกั๋น ปี้น้องญาติโยมต้านผู้ฟัง เมื่อตะวันวานี้ ก็ได้ไปเยี่ยมญาติ ซึ่งเป๋นปี้น้องเดียวกั๋น ปี้น้องเดียวกั๋นนี่ญาติโยมมันเป๋นสายเลือดเดียวกั๋น เป๋นป้อเป๋นแม่เดียวกั๋น ฉะนั้นปี้น้อง ก๋านออกจากต๊องเดียวกั๋นมา เฮาทุกคนจะต้องมีเมตต๋า มีความปรารถนาดีฮักกั๋น จ้วยเหลือกั๋น ยินดีต่อกั๋น บ่โขดบ่เกลียดกั๋น นั่นคือปี้น้อง และญาติปี้น้องก็คือญาติผู้ใหญ่ ญาติของเฮาก็เหมือนปี้ เหมือนป้อ เหมือนแม่คนนึ่ง ญาติผู้น้อยก็อย่างน้อง อย่างหลาน อย่างเหลน ฉะนั้นญาติโยม ญาติปี้น้องเดียวกั๋นนั้น บ่ดีละ บ่ดีทิ้ง บ่ดีห่างเหิน มีโอกาสเวลาต้องไปมาหาสู่กั๋น เปื้ออย่างน้อยหื้อก๋ำลังอกก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ตะวานี้ก็ไปแอ่วหาสายเลือดเดียวกั๋นตี้อำเภอดอยสะเก็ด ไปเถิงก็ไปนั่งฉันข้าวเมื่อต๋อน ก็มีก๋วยเตี๋ยวเนี่ยเนาะ มีอาหารบางอย่างบางชนิด ผลไม้ก็บะยมชิด ญาติโยมตังหลาย ไปดูความเป๋นอยู่ของญาติปี้น้องก็ดีอกดีใจ๋ ปี้น้องได้ปบได้ปะกั๋น ม่วนอกม่วนใจ๋ สุขอกสุขใจ๋ แต่ก็บ่แน่เน่อ บางท่านบางคนนั้นเป๋นปี้น้องเดียวกั๋นแต๊ๆ ผิดหัวกั๋น ด่าหัวกั๋น อาฆาตพยาบาทกั๋น ถ้ามึงเป๋นกูตึงไปหามึง กูเป๋นมึงก็บ่ต้องมา ตำราตำรูนกำตี้บ่ควรว่าก็ว่า ตัดขาดกั๋นอะ กูต๋ายมึงต้องมาเผาขอนผีกู มึงต๋ายกูก็ตึงไปเผามึง ญาติโยม สายเลือดนั้นน่ะ มันตัดตึงบ่ขาด อย่างใดก็เป๋นสายเลือดอยู่ดี แม่น้ำ ลองเอามีดเอาหยังไปตัดไปขวาง มันตึงขาด ฉันใดญาติปี้น้องเดียวกั๋นนั้นต้องฮักกั๋นแป้งกั๋น จากตี้หั้นก็ไปอำเภอแม่ริมบ้านอ้อย ไปปะโยมน้า โยมหลาน ไปปะโยมน้อง หลานเหลนตังหลาย ก็เป๋นตี้สุขอกสุขใจ๋ ม่วนอกม่วนใจ๋ ไปเยี่ยมไปใจ๋กั๋น ได้ปะหน้ากั๋น ได้หันหน้ากั๋น มันม่วน มันมีความสุข ญาติโยมต้านผู้ฟัง เอาไปแอ่วตี้อื่นยังแอ่วได้ เอาไปทัศนาจรตี้หั้นตี้นี่ยังไปได้เนาะ ฉะนั้นต้านตังหลาย แต่ว่าก็เลยถือโอกาสไปเยี่ยมเยือนปี้น้องญาติตังหลาย ก็มีความสุขใจ๋ดี มีความสุขใจ๋ดี ต้านสาธุเจ้าอัดคืนนี้เนาะ ตี้วัดพระเจ้าสององค์นะ ตุ๊เจ้าตั๋วนี้ก็เป๋นเจ้าอาวาส ก็มีก๋านประพฤติปฏิบัติถูกต้องต๋ามพระธรรมวินัย แล้วก็ตี้วัดจะจัดมีก๋านอบรมสมโภช ก็นิมนต์ตุ๊ลุงไปนั่งพรบ นั่งแผ่เมตตาจิต ประมาณทุ่มป๋ายเน่อ ตุ๊ลุงจะไปหื้อ ต้องขอขอบใจ๋และบอกกับญาติกับโยมตวยว่า แฟนพันธุ์แท้นะ ตึงมีกู้หนกู้แห่ง อย่างตะวาวันซืนเนี่ย ไปตี้วัดพระสิงห์ วันตี้เปิ้นได้มอบก๋าตั้งพระบัญชาของเจ้าพระคุณสมเด็จพระสังฆราช นอกจากตุ๊เจ้าพระเณรก็มีญาติมีโยม ลงรถในวัดพระสิงห์ เตียวไปจะไปห้องน้ำ ปะญาติโยมก็ยกมือไหว้ ต้านเจ้า อันนี้แฟนพันธุ์แท้เน่อ ดีใจ๋ มันเป๋นความสุข เสร็จพิธีบนวิหาร เดินลงมาวิหารตางเหนือ คนเฒ่าคนแก่จัดหลาย ยกมือไหว้ บางคนก็นั่งไหว้ เป๋นแฟนรายก๋านธรรมะต้านพระครูเน่อ ฟังตลอดอะ ฟังตึงกู้เจ๊า ฟังตึงเมื่อวัน ตึงเมื่อแลง ฟังต้านพระครู ฟังแล้วมีความสุขใจ๋ดี ได้ยินแม่ออก ป้อออกว่าอย่างนี้ก็มีความสุขใจ๋ตวย ฉะนั้นความสุขใจ๋เกิดตี้ความจริงจังและจริงใจ๋ เฮาทำ เฮาก็ทำด้วยความจริงใจ๋ ไม่มีอะไรอะไรมาแอบแฝง เปิ้นฟังก็ฟังด้วยความจริงใจ๋ ก็มีอย่างแอบแฝง ญาติโยม เมื่อมันทำด้วยความจริงใจ๋ทุกอย่าง มันก็มีความสุข แต่คนเฮานี่ ว่านักบวช ว่าคฤหัสถ์จาวบ้าน ตี้เฮาทุกคนเนี่ย ญาติโยมมักจะเข้าบ่เถิงธรรมะ อู้ง่ายๆ บ่เข้าเถิงศีล บ่เข้าเถิงธรรม มันต้องมีอย่างนึ่งอยู่ในจิตในใจ๋ของคนคนนั้น อย่างคนตี้มีหนี้มีสิน ตระหนี่ขี้เหนียว ติดบ่วงติดกาม เป๋นคนตี้มีความกำหนัด ฮักสวยฮักงาม มีราคะ ตามะ กามะ ตัณหามาก คนเหล่านี้จะบ่เข้าเถิงธรรมะ เข้าเถิงยากตี้สุด เฮาถือว่าเป๋นคนตี้มีกรรม เป๋นหนี้ติดบ่วงแห่งกาม มีความกำหนัด มีราคะ มีตัณหา สอง คนตี้มีความอาฆาตพยาบาท มีความโกรธ เป๋นต้นว่า โขดคนนั้น โขดคนนี้ อาฆาตพยาบาทคนนั้นคนนี้ ยังมีโอกาสสักเตื้อกะ กูจะตอบแทนมึงอย่างสะสมอะ เหรอ สะสมสะใจ๋นะ คนตี้มีความอาฆาตพยาบาทเนี่ย ป้อออกแม่ออก มีความขี้โขดขี้เกียจ ตุ๊เจ้าหนองตองเตศน์ก็โขดนะ ตุ๊เจ้าหนองตอง ตุ๊เจ้าตั๋วนั้นเตศน์ก็โขด ตุ๊เจ้าตั๋วนั้น อย่างอี้ญาติโยม มันจะบ่เข้าเถิงธรรม ตราบใดตี้เฮาบ่สลัดบ่ละสิ่งเหล่านี้ ยากหน่อย อย่างคนทำความชั่ว ผิดศีลผิดธรรม ผิดกฎหมายบ้านเมือง ก็ไปติดคุกติดตาราง เพราะ